สวัสดีค่ะ มาพ้อกันอีกแล้วนะคะ ในช่องแม่โรสพาแซ่บคือเก่าค่ะพี่น้อง มื้อนี้โรสสิพามากินยำข้าวปุ้นค่ะ ยำข้าวปุ้นใส่หมูสับ แล้วก็ลูกชิ้นไก่เนาะค่ะเนาะ ผักแกล้มก็มีหยังหลายค่ะ มีสลัดคอสค่ะ แตงกวาค่ะ แล้วก็สะตอเม็ดใหญ่ๆ เนาะค่ะเนาะ สำหรับนะคะ สำหรับคนที่เข้ามาแล้วก็ฝากกดติดตาม กดไลค์ กดแชร์ให้ช่องแม่โรสพาแซ่บแหน่เด้อค่ะ ที่สำคัญนะคะ กดกระดิ่งแจ้งเตือนค่ะพี่น้อง สั่นกริ่งๆ ไว้เลยเด้อค่ะ สิได้บ่พลาดคลิปใหม่ๆ ค่ะ มาค่ะ อย่าเว้าหลายยายห่างค่ะ ยาวค่ะพี่น้อง มาเด้อค่ะเด้อ เอฟซี สู่ผู้สู่คน จากทางฝั่งไทยฝั่งลาว แล้วก็จากทางต่างประเทศค่ะ มากินอันยำข้าวปุ้นแซ่บๆ นำโรสเด้อค่ะ มันเป็นเส้นข้าวปุ้นสดเนาะค่ะ มันก็สิมุ่นแหน่จักหน่อยเด้อค่ะพี่น้อง มาค่ะพี่น้อง มาแย่งกันกิน เป็นตากินเบิดบ่เนาะนี่เนาะ คือจานใหญ่แท้พี่น้อง หิวเนาะค่ะ อ่ะค่ะ คำแรกแหกหมานค่ะ แซ่บ ลูกชิ้นไก่ค่ะ มาเด้อค่ะเด้อ ข้าวปุ้นเส้นสดมันเป็นมุ่นๆ เลยค่ะพี่น้อง แต่ว่าแซ่บ สะตอ ยำง่ายๆ ล่ะค่ะ เอาหมูสับเฮาล่ะค่ะ ลวนๆๆ ให้มันสุกเนาะค่ะเนาะ เครื่องปรุงก็สิมีอัน บักพริกป่น พริกซอย แตงกวา แล้วก็ถั่วฝักยาวค่ะ มีลูกชิ้นหรือว่าหมูยออยากใส่ก็ใส่ได้ค่ะพี่น้อง เฮ็ดง่ายๆ ค่ะ เครื่องปรุงกับผงชูรสน้ำปลาค่ะ ง่ายค่ะ แซ่บ ผงชูรสใส่หลาย ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย มักไผมักมันเนาะค่ะเนาะ ชิ้นค่ะพี่น้อง มันก็ไปต่อเข้ากันเฉยค่ะ สะตอกินกับหยังก็แซ่บเนาะพี่น้องเนาะ ว่าแต่เฮามัก หากโรสกินบ่สุภาพก็ขอโทษขออภัยเด้อค่ะเด้อ ขออภัยไปตรงนี้ด้วยเด้อค่ะ หากกินบ่สุภาพก็ได้ค่ะ แซ่บค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บคักค่ะพี่น้อง กินหยังก็แซ่บเนาะ สีสวยมาก หาตัวนี้ลองเลยดิฉัน พอละค่ะพี่น้อง อิ่ม มื้อนี้พอส่ำนี้ก่อนนะคะ ขอบคุณที่เข้ามาติดตามรับชมช่องแม่โรสพาแซ่บเด้อค่ะ พ้อกันใหม่คลิปหน้านะคะพี่น้อง ขอบคุณหลายๆ เด้อค่ะเด้อ สำหรับกำลังใจดีๆ จากพี่น้องเบิดสุผู้สุคนนะคะ ขอให้พี่น้องเบิดสุผู้สุคนปลอดโรคปลอดภัยเด้อค่ะเด้อ สุขภาพร่างกายแข็งแรงเบิดสุผู้สุคนเด้อค่ะเด้อ พ้อกันใหม่คลิปหน้าค่ะ มื้อนี้พอส่ำนี้ก่อนค่ะ ขอบคุณที่มาติดตามรับชมช่องแม่โรสพาแซ่บค่ะ สวัสดีค่ะ